မင်္ဂလာပါဆရာမကြီးဂျာနယ်ကျော်မမလေးရေမုံရွေမဟူအပိုင်ငါနှစ်ယောက်သားတကားပေါက်ရက်လျက်အတွင်သို့ကြည့်လိုက်ကြသည်စာအုပ်ဘီတို့အဟောင်းနှလုံးနှင့်ဇပွဲကုံကလထိုင်များခင်းကျင်းထားသည်ကလထိုင်50ခန်းရှိပေမည်ကလထိုင်များမှာစာတင်ကျောင်းကလထိုင်များဖြစ်သည်စက်လုံးကြီးကြီးများဖြင့်အချိန်ကိုလေးစားပါရိုးရိုးကျင့်မြင့်မြင့်ကျန်းမြမစာသည်ဒုစာစာသည်ဖြင့်ရေးချိတ်ထားသောစာရန်များကိုတွေ့ကြရလေသည်ဧပရိသက်30ခန့်ထိုင်နေကြသည်မြို့ပေါ်ကအချို့လူကြီးများနှင့်လူငယ်လူရွယ်တွေသာတွေ့ရလျက်အမျိုးသမီးတဦးမှမတွေ့ရပေစာအုပ်ဘီတို့ရှေ့တွင်ရပ်နေသောကိုနေဦးသည်ဝေဝေတို့ကိုမြင်၍အပေါဝါသို့ထွက်ကြိုလေသည်လာကြလာကြမိန်းကလေးတွေတော့မရောက်သေးဘူးဝေဝေသည်တကားပေါက်နား၌ထိုင်နေသောဆရာချစ်ကိုအရင်လှမ်းပြီးနှုတ်ဆက်လိုက်သည်ဆရာချစ်သည်ပြုံးလျက်နေရမှထလာလေသည်ဝေဝေနှင့်ရှင်ရက်နေသူကိုစူးစမ်းသောအကြည့်ဖြင့်ကြည်ရင်းလျှောက်လာကအနားရောက်မှလူများမှလို့ထားထားပါလားဟိဘယ်တော့ကရောက်တလဲဟုမေးလိုက်သည်ထားထားသည်ခက်တွေတွေပြုံးလိုက်ကဆရာအတော်ကြသွားပါလားဟုစိတ်ထဲကအောင်းမေးလျက်ဆရာတို့မာရဲ့နော်ဟုပြန်နှုတ်ဆက်လိုက်သည်ဆရာချစ်မအသားဖြူဖြူပိန်ပိန်ပါပါနှာခမ်းမွေးရည်ရည်နှင့်အသက်50ခန်းရှိပေပြီကျောင်းနေစဉ်ကခုနှစ်တန်းတွင်မြမစာပြသောဆရာဖြစ်ခဲ့သည်အဝဇန်းရှင်ရှင်ဖြင့်မြမစာအသင်ပြကောင်းသောကြောင့်ကျောင်းသားတိုင်းခင်မင်ကြသည်ထထမှာကျောင်းနေစဉ်ကလေးကဝေဝေးထက်အတိအကျွမ်းပေါ်များသဖြင့်ကျောင်းသားဟောင်းတစုတို့မှထထနာတို့ဝိုင်းလာကြကတယောက်တခွန်နှုတ်ဆက်ကြလေသည်ကျမမနီးကပဲရောက်ပါတယ်ဖေဖေနေမကောင်းလို့လာကြည့်တာအစင်သင့်ပဲစာကြည့်တိုက်ဖွင့်ပွဲနဲ့လာကြုံရတယ်ထထသာမရောက်လာလျင်စာကြည့်တိုက်ဖွင့်ပွဲတို့ဝေဝေလာဖြစ်လိမ့်မည်မဟုတ်ပြီဝေဝေသည်ကျောင်းထွက်ကလေးကအိမ်ပြင်သို့ထွက်ခဲပေသည်လမ်းသွားလျင်လဲတယောက်ထဲသွားခဲကကြီးတော်တတ်ပါမှသွားတက်လာတက်သလိုဖြစ်နေသည်ထထမှာအိမ်တော်မကြခင်ကတည်းကသူ့စိတ်နဲ့သူ့ကိုသွားကျင်လျင်တယောက်တည်းစွတ်ထွက်သွားလေသည်ဝေဝေးထက်နှုတ်ဆရှာဆာတွက်လက်လျင်စိတ်မြန်ကိုမြန်ရှိလေသည်ရောက်သည့်အခါစာကြည့်တိုက်ဖွင့်ပွဲတွင်အကိုတရားဟောမှာကိုနာကြားကျင်သဖြင့်ဝေဝေးကိုပါဆွဲခေါ်လာခဲ့သည်ကိုနေဦးနှင့်ထထမှာစိတ်ချင်းတူညီကြလေသည်မြို့ရေးရွာရေးအသင်ပင်ဆောင်ရွက်ရာတွင်ဝါသနာပါခြင်းလဲတူသည်စာဖတ်ဝါသနာလဲရှိကြသည်အတိမိတ်ဆွေလဲပေါ်သည်ကိုနေဦးထက်ထထကပိုစိတ်ထက်ထက်မြက်သဖြင့်ဝေဝေနှစ်ဆိုလျင်စိတ်နေခြင်းတလန်းစီဖြစ်သည်ဝေဝေအေးသလောက်ပျော့သလောက်ထထမှာမာလီသည်ဝေဝေသည်ပရိသတ်ကိုခက်ယွန်းယွန်းငုံရှောင်လာကရှေ့ဆုံးတန်းတွင်ဝင်ထိုင်လိုက်သည်ထထမှာအတိတွေနှင့်အကုန်နှုတ်ဆက်ပြီးမှဝေးဝေးပေး၌ဆရာချစ်နှင့်ရှင်ထိုင်ကြသည်အချိန်ကညနေ၄နာရီခန့်ရှိလေသည်လူမစုံသေး၍ဖွင့်ပွဲမစသေးရာဝေးဝေးမှာအိမ်ကိုနောက်ဆန်တင်းကကြာလိုက်တာဟုစိတ်ထဲ၌ညှိတွားနေလေသည်ဖီဖီစီးတောက်ချိန်ကျနေပြီကြီးတော်တမန်မိနေရင်အခက်ပဲမမရဲ့နင်ပဲကြီးတော်ကိုမှားခဲ့တာပဲဟာတိုက်မှာပေါ့ဟာပူးမနေနဲ့ထထကတကားပေါက်ဘက်သို့ကိုတစောင်းလှဲကြည့်လိုက်ကလူတွေပြန်နေပါပြီစမှာပါဟုပြောရလေသည်ကိုနေဦးစပွဲကုံရှိသို့လာရက်တာနှင့်စကားပြောတတ်များရက်စဲသွားကတိတ်ဆိတ်ငြိမ်သက်သွားလေ၏ကိုနေဦးသည်စပွဲကိုခါနှစ်မိကလဝါချင်းပုတ်လျက်အပရိသက်ကိုတစ်စက္ကန့်လောက်ပြန်ကြည့်လိုက်သည်ဒီနေ့ကျွန်တော်တို့မြို့ပေါ်လူငယ်တစုရဲ့ကြိုးပမ်းချက်နဲ့ဒီစာကြည့်တိုက်ကိုတီထောင်ဖွင့်လှစ်လိုက်ပါတယ်ဒီနေ့ဟာစာပေမြန်နိုးပြီးစာပေမွေ့လျော်သူအပေါင်းတို့ရဲ့မင်္ဂလာအထိတ်မှတ်ရှိသောနေ့လည်းဖြစ်ပါတယ်ကျွန်တော်တို့ရဲ့မြမသမိုင်းအဆက်ဆက်မပြောက်မပြက်ရလေအောင်ထိမ့်သိမ့်ခဲ့ကြတဲ့စာပေအနုပညာရှင်အပေါင်းတို့ကိုကျွန်တော်တို့ဒီနေ့ဟာဒီစာကြည့်တိုက်ကဥခိုက်ပူဇော်ကတော့လိုက်ပါတယ်ကိုနေဦးသည်စကားဖြတ်ကလက်နောက်ပြည့်၍ခေါင်းကိုညွှတ်လိုက်ပြီးနောက်မှဆက်ပြောလေသည်ပရိသတ်တို့သည်ဆိုက်၍နားထောင်ကြသည်ကျွန်တော်တို့ရဲ့စာပေပညာရောင်ရှိ
ပုံမတောက်ပါလာအောင်ကျိုးပန်းအပ်တဲ့တာဝန်ဝတ္တရားဟာလူတိုင်းရဲ့တာဝန်ဝတ္တရားဖြစ်ပါတယ်အခုခေတ်ပညာရေးစနစ်ဟာကျွန်တော်တို့လူမျိုးတိုးတက်မှုကိုမဖန်တီးနိုင်လို့ကျွန်တော်တို့ရဲ့အခြေခံဟာမခိုင်တဲ့ဘဝကိုရောက်နေပါတယ်ကျွန်ပညာကိုသင်ကြပြီးကျွန်အမိဘွယ်တွေယူကြပြီးကိုယ်စာပေကိုကိုအာမထမမြန်နိုးကြတဲ့အတွက်စိတ်သက်ဆုံးရှုံးရတဲ့အပြင်မြန်မာလူမျိုးဖြစ်ပါလေရဲ့ ਨੇ မြန်မာစာပေကိုအခြေခံကစာပေမတည်တဲ့သူတွေပေါ်များလာပါတယ်ကျွန်တော်တို့စာကြည့်တိုက်ဖွင့်တဲ့ရည်ရွယ်ချက်ကလူငယ်တွေအတွက်အသိဉာဏ်ဖွံ့ဖြိုးတိုးတက်ဖို့လမ်းခင်းပေးလိုတဲ့ရည်ရွယ်ချက်ပါပဲစာကြည့်တိုက်စာဖတ်ခန်းဆိုတာဟာယဉ်ကျေးမှုစာပေအမွေအနှစ်စုဝေးရာဖြစ်တဲ့နေရာဌာနဖြစ်တော့အနုပညာဆိုင်ရာအသိတရားအနုပညာအသိဉာဏ်တွေဖြန့်ဖြူးပေးနိုင်တဲ့အတွက်အားလုံးအချင်းအားလက်တိုင်းလာ
ปริตาเทรวยโกเนื้อเปียดีโกเงี้ยอยู่น้าชาวเนื้อดูมาท่าท่าเป็นเปียห่อจำยาโกใส่ปากเวียนใจอยู่มั้งก้าเปียห่างโกเลยเนื้อแต่มีแต่เพียงกูก็หาที่ยาห่อก้าในเงี้ยยี่เหล่ายังสมาร์ทหูชงจีดีโกเนื้อดีสาจีได้พูนเลยเชี่ยยี่เอจักโกสาจีเลยเจ้าเดวินเชี่ยปีน่ะสาจีได้พูนยังกาละจันจ้าสามเพียงแค่ยาดีอ่ะแค่รูพูนเปียก้า เชื่อเรื่องพูนอยู่อ่ะวันวันเปียวทำใจยังลงจอใจจังหอบเบียวเจียมเพียงส่งต่อไล่ดีปริตามยามะโกนิวจอดอัจฉริยะโกตบจ้าท้าวขันจ้ากันเสียโกบ้าท้าวขันอาเบมีอาจารย์ที่อยากไปที่อยากมาบินไหนอ่ะท้าเบียวเนจ้าเลยดีเสียเชก้าท่าท่านากันเลยมองนิวฮะโกนิดไปมองกันเลยก็ปีนี้กูสิงหาเกล้าหูจู่ๆเบียวเนี่ยดี เว่ยดีมันเล่าไม่ใช่น้าทำเลยเนี่ยดีเนี่ยเนี่ยชาวนาอีหลังมาสาจิตได้การรู้เรื่องท่าเปลี่ยนใจดีสาพักแค่เช่นไหนรู้เรื่องสูงทว่าลาใจอ่ะเว่ยเนี่ยท่าทางเนี่ยน่าสงสารทว่าลาเกดีกูเนี่ยว่าท่าทางน่ากันเลยยังคงก็เปลี่ยนลาบีพูนบุกฮะจังหวะมันยิ่งยนต์ไหนวะเสียดานหัวใจลูกกูแต่แค่ลูกไม่รู้ว่าชาดาสนิทจะจับลูกเช่นนั้นจะนี่ละหู เปียวเปียนนี่ดิท่าทางดีชวนชูจอเปียงเลยยังกูกูนั่งไงยี่เวลูกบ้าหูน้าเปียงเปียวอะไรยะวิวิกาสวามาปีผ่านเลยมาใหม่ทุกโรจ่าตะเคียนพี่บีเท่านั้นสันนิยามเอาไหมหูเว็นเปียวอะไรดิกูเนื้อดีละตีละมองจังเลยยะตะเคียนมิวเหตุจบมาหูวิวิกาสูบยาอะไรแต่เพียงปีมาลุ่มยาดีกูเนื้อน้องนี่บงกูมาดีมาตาเปียงตัวจ่าเลยดิ นี่ยังเกิดตัวอยู่อีกแบบดูขัดตัวตัวเสียเปลี่ยนลายใจดีวิวดีขัดตัวตัวหลานลายเองกูเนื้อจะสู้ยิงปูบันสกามยาเปลี่ยนเสียวลายดีเสียงกงตัวละทุบมาสิ่งในเวงเกิดตัวลูกมามาแต่งกับเปลี่ยนลูกกูอยากจะกูนายเอาเถอะตัวโรจ้าอ่ะเปลี่ยนเปลี่ยนเลยนักข่าวตัวทุนในเรื่องไม่รู้วิวเปลี่ยนอะไรอย่างนี้ เว่ยดีข้ามยามเช้ายามเย็นสกับเปียดแต่ลีมาหมอแต่งกันเลยป่านนี้ดีเว่ยป้าพี่ตัวเราท่าทางข้าพี่เปียดเปียวไรดีเว่ยดีต้องแยกตัวมาจากเอเชียตะวันออกหืมมามากันเลยอาสุยานในสังเจียนปัจจิหูอันหลังจะแยกเปียวไรดีท่าทางดีข้าตัวเดียวมองกันไม่ช่วยเจ้ากันเลยก็เดี๋ยวเจ้าด่ากูหูมาลาเลยดี ไอ้น้าดูไม่เอาไม่อุตส่าห์ดีตัวเองได้การทรมานเพียงแล้วมาไหนส่งเนจ่าดีเฮ้ยชาดิไปรับยานาเถอะเลยวิวิโก้แล้วนุ๊กสก้าท่าทางโก้แก้ขัดจีดอมยาลงเพียงแล้วจีเลยแค่เพียงเพียงยานนี้ดีวิวิดีโยตีเย่มาพี่นายไปยานาอุดูอันดานี่เสียตลอดลูกอมูยามโยโก้จูซาพงพีเลยวิวิสาจิตได้พูนไปรับยานาเลยถ้าวิวิอามาท่าทาบ้า มันนี่ก็มันนี่ก็ยากไปเลยอุตส่าห์ดีกูยูเลยเขาเนี่ยนุ่งสไลก้าท่าท่าลามเอลูสายอะไรก้าวิวิสุราโมไม่มีเลยไม่มีเปลี่ยนชวนนี่ได้ไหมท่าท่าจังไม่เปลี่ยนนี่ได้ไหมดูยาดาวันตาบารีเอ็งเนี่ยอุกข้าวเวงจ้าบ่าวท่าท่าดีอุตส่าห์ให้เห็นมูยากูใส่เลยเอ็งดูเรื่อยๆเปลี่ยนเปลี่ยนเลยเปลี่ยนหน้าทางนี่ดีมึงเห็นหน้าบ่าวพี่พี่กูเสียไม่ได้ยาดีบุน้ำมันละเลยบ้าไหม
微微年白表内讲过，现在在记表内嘞，是干什么？说说看呗，我是在里面不孤单嘞，我身上有这个呀嘞，你拿来帮几两嘞？过路些麻烦，谁到达呗？谁到 BB， 提到看那文包。我说还的，阿真没要么干陪看你的，微微的三年也没表达的给多，他那个是孤单的路，难进来的，看那文包他他也。因什么陪你来哦？这俺老文不乐看吧？他他伊手下招郎当面老阿兄弟，无所含的问问面那个，这来是来学起来边呐？这个文手撇到阿那片，给给，这俺文来把二胡微微个表来的。他他妈，明年明那个要来呗？无所含讲我，他得那微微他妈地点的老地他个，地的老片路街个满啥吉他皮皮的。该干瑞么太个？哎伊阿嫂要咩个之类嘅？多多不识包你嘞路呗？呼，乜吃茶你嘞的？乌索汉嘛，猫咩个磕头卡？礼貌伊长嘞嘅，呀呀看你嘞的。这面啥个内都问到个？石鼓阿头鸡只头又头拉的？阿头鸡个微微被空包准备，微微啊，用细细念之类嘅。微微阿只马来着，门那个要来的。喷几把哦，我说的。我为个阿头几个几年了耶，阿喷你你的片，果然差片喷不来的。把那毛仔嘛，毛得着，巧克力在家老不烂啦。其实呀，那木那不阿对啥个哩，没有什么偏来的。吃的毛肉，咱们对对个哩哩麻来着。我说还一面老嘛，微微一些对片里头，人家拿你么夸呗。他他阿拿西门边，可有么他那的老？骗你来的，微微个老少阿爷阿婆嘛，他他那是个表家的，他他个微微那妹妹嘛，阿吃阿么好呗，家人都要差的讲，土的要嘛，地段讲表表内心，阿爷的有谁问啥说哪套呀嘛？他讲差的个等爱你的，呼来表来的，微微一面那嘛，催促你到面那个，把他这的路骗你到木牙个面院，把骗路面。他老早想你把嘞，呼，他他心内天来的。这俺老太是个表家辈呢，偏言他来家的。我说还的，我问你他他个心愿几来来的？他他一个老年汉白马，一夜可歇歇，看奶奶那副阿奶奶接的呼天涯的，面老面盘刚的，我为了打么皮外阿打娃的，地家别打的面难有。我为了阿拉金拉的胡么说难到嘞，都没有瞧你的。他他个谁穿多个？他他老妈微微隔壁穿么拉难的呗？十八岁，当就投标你月，阿爸我来家几个干他的一片，来几笔表示你阿弟的。比嘛，他他个米奥绵绵来拉的，你要打是干么表家了呗？看绵绵小拉家来的。我不等的，因我都没在地位，真不来个了太婆奶奶了耶。他们家姑少爷多得那是个表你家的，他们对我来月面拿出照片，酸酸烂烂是叫你。我不等嘛，他们那家姑阿吃吃么多呗？他们阿几个，他们阿爷才抱怨起来耶，他们阿爷姑不得拿的。佩佩，谁倒比比啦？苏表哥倒比比啦？道路刚啦，会不会搞管理吧的弯路吧啦？微微的，怕给那都别个大家阿这么收白表你喂，他他妈阿大也记你来的。你们讲嘛，哎呀都，人那边么身边你的嘛，得拉老师锻炼的。哎，俺原来那都真不那个了，谈几个之类耶。人是这人，哈达达几片离开呀，人那伢怕给啊，阿些阿咱个了谈几抱怨，免来呀喂。我为嘛，吃么干米，那么干米，完蛋哎呀，骗你着的。我婆等的，一包都找到你们这边。他明明他们傻逼出来的一起谈的，他他要嘛，人家既然你这样转，阿达不急要拉马哥胡，找大家他他个老表一毛表你的，瞧对你到眼睛嘛，手别拉的，不都人家姐姐看来人家有么好？宣宣表表呢，吐茶的，米布这个没一个呗，
เอเดียวนี่อยู่ลูกปูลาดีโก้ปูลาดีมั้งทีลูกเองตัวอยู่ลูกบีนี่อาจจะลูกพี่นี่ดีแต่เวลาพี่อาศัยจู่ๆก็มันนี่อาจจะเสียจุกข้ามาเจ้าตัวก็จู่ๆก็นี่อาจจะฉันตาตุกข้าตัวยาวนี่จ้าดีทุนนี่อยากเรียนบริเวณจู่ๆเสียเองนี่จ้าตัวนี่อามาเนี่ยมาตัวโตนี่มาเองนี่จ้าเบสก้าเก่านี่จ้าดีจะคิดเลยสิจ้าดี จะยอมยอมยอมเนี่ยพี่มาว่าอ๋อเพื่อนในใจดิอ่ะทุกทีมีเกณฑ์เนี่ยปัตตาอยู่วุ้ยเนี่ยท่าทางมาอันนี้จะมีสิ่งมีจ้ากันอ่ะโจทย์ตัวก็เลยในใจวุ้ยดีเป็นเรื่องอะไรกันนับผู้บริเวณและเช่นเฉลี่ยเส้นสายตลอดยี่เนี่ยบินนะเส้นหน้าบ้านมาไหมมีไหมกันเส้นกูเส้นบ้านเลยหูพี่อะไรดิไอ้ป๋อเนี่ยเนี่ยงานเนี่ยเส้นเดียวพี่ยามาป๋อ เนี่ยงานในเรื่องมาเข้าผู้พี่เนี่ยกูเนี่ยชีโร่กันเลยมิมิกูเส้นเดียวรู้ไปพี่จะมาไปถ้าพี่เมย์มิมิเส้นหน้ามาเข้าผู้ค่ะมิมิมีแต่เดียร์มาชีร่ามาเข้าผู้ค่ะอุปยิกาเดียร์สุราเอร่ามีไว้พี่เมย์ลุงอาเชนเองเว้ยดีอุปยิกาพี่นี่กูเส้นเจนจีดีตัวมันมีดอกอุปยิกาเดียร์กูมีเอาแล้วลงตัวเส้นเจนยังมาจะไหนไหม มีเอาเลยอาทุกโลไม่ยานายไปตัวมีดอกเสงาตัวมีแต่ไม่เอาเวพันเจ็บเจ็บแต่เพียงอุปยิกาจะยาดีและจุยอาเพียงจุยไม่ยาเอาอันนั้นเวนี่ดีตัวจุยไม่ยาดีส่งมีเงินดีตัวอีจุยเดียมาลงว่าเปล่ากวยตัวเลยดีเววดีอาพี่ก็ไม่ใช่นายได้จะเอาอย่างจะคู่กับยังไรดีมามาไอ้หน้าพี่ละกูจะขากูชาราสูห้องละ ถ้าได้วิวิโกอาจจะจะเอาเมียทำกันเลยก็จีไรดีไอ้เราอีอาจารย์สกามชีวิตยาวตัวบงโกวิวิอาข้าจะจ่ายใส่จีเส้นสามีดีไอ้เรางานเนี่ยน่าเลี้ยงบลูลูกพยายามเลยไอ้เราพี่ละกูจะขากูชาเรสุราโรไม่ไหมที่ดูข้าอุติบีที่ดูข้าลูกเอ๋อเนี่ยนายเนี่ยส่วนเนาะพามาพยายามชีวิตที่ดูข้าดูข้ามันอุติบีลูกเอ๋อมันเนี่ยนายมุส่วนเนาะ เอ็งเอาผิวไรเอ็งจูบยืดดีกว่าพ่อบอกเลยด้วยลูกเราไม่ผิวผู้ค่ะลูกเราก็จะโอ้ทิ้งทิ้งยาเลยตาเวงจีเววดีเนียงเนียเลยดีด้วยเนียเลยดีถ้าทำมาเววเนียงเนียบงก็แก้ขันเลยเอ็งเอาอีไปดูเววเต็งยนเนียบีล้อหูด้วยเนียเลยดีเอ็งจะยาวลาดูไรเอ็งเอาอีเนี่ยไปด้วยดูอันลูอันเลี้ยวยาวลาดได้เอ็งเอาอีด้วยเช็ดเช็ดมีตาดีจงจะเวงพี่ดี เอ็งเอาแต่ดันเดาเอาชุดที่มีเยี่ยยี่จีเดียวเพราะว่าลงจงยี่เลยยี่จีไปดีเอ็งเอาอีเนี่ยปัตตาเย่ถ้าทาดีจงเข้าเดียดีเข้าเดียยักคู่เลยจงเสียรูปเห็นวิวิอาเอ็งเอาอีเนี่ยไปเรดูตัวตัวจีเอ้อาเมียเสียเขยินเดียวด้วยเนียไปดีไปเชิงก้าอีเปียวตัวจ้าดีเลยมั้ยดีไปเชิงสีเนี่ยบีเลยมั้ยดีไปเชิงก้าวิวิทาตัวดีเลยมั้ยดี เช่นเอาเลยมาช้าจ้าประเด็นข่าวเลยมาไปจ้ามีเรื่องนี้ดิถ้าทาดีจะยินโน่เอ็มมงสุภาพเพียงหูจีดีจีจีมีเลยอ่ะเปลี่ยนไปมาหลายอย่างกูมองจีมองมาเนี่ยดิจะพักแข่งอ่ะจีรอดได้เข้าแต่มามอจีปันจีใช่เนี่ยเดือดเทียดิที่อัตมาจะพาจะเอ็งลงเต็งนี้วุ้ยวุ้ยมาคุยห้องแดงกูเตะเตะจานี่ยดิจะเข้าในห้องนี้ได้ละ ตัวมโหจะเข้าบีมาจะเข้าห้องแต่ละข้อยชายอยู่ไม่ยาวจะจ้องจะจ้างจานี่ยัยถ้าทาดีเมียลงกูไปเลยก็เปลี่ยนไม่เนี่ยดิไม่ตัวเลยไอ้มาเปียวเอาตัดทีท้าไม่เนี่ยดิหัวเวียแค่ในตัววันละเลยก็เดินเชียงกับเรนด์ก้าโก้ไปยังตัดทีไปยังนี้ไอ้เปียวนี่เราหมูเปล่าก็เอาไว้ด้วยสูชัวร์ก็มีถ้าทาดีไอ้ไงไงเนี่ยหัวเวียลากูตัดทีอยู่เนี่ยสิมาลานายเว น้องพี่ท่าร่างอะไรจ้าไรด่าหูใส่เทกันยิ่งอยู่เลยกูแรงท่าไปเลยยังไอ้ยาก้าท่าอะไรยาดีมาท่าเจ็บเนี่ยมันเอ็กเฮท่าอะไรค่ะใช่ดีใหญ่แต่เพียงแต่การน่าดูยาวตัวเลยดีท่าไรมันดูดันดูอับเชี่ยกูสวยลงไหลตลอดตะโกลงตัวตัวขาตัวเลยดีเนี่ยลมยามาอาสามาแต่ผิวเจเจเจตีจีเตนี่เลยอีตะโกลงตัวมีอาเคตัวตลอดมันลมมาช้าหน่อยเอาเช่นนี้ดีเลยยัง
ตะเกียบกันท้าโดนเลือดตาเลยยังแต่จะจะตรงนี้เลยดีอุศรหันดีวิวิอีเลบิงโอตั้งแผลท้าเลยดีแต่ยังเป็นจีดีในยาวสลงโอแล้วมาก็ไม่ยินหายเอาลงลงกวยไปท้าดีแต่เป็นลงกวยก็ยังในเชิงสายยันเลยยังลายออกมาตัวรูปตัวทุบพยามเลยหายไปแต่การตะเกียบจ้าก็เจ้าตีเจ้าจ้าตัวเองเลยยังมองที่มองมาลีเน้นเลยอีพยองกันในจีเลยยัง ข้ามามองได้ไหนไปดูไปว่ามันไม่ตีไหนแม่แม่ตัดแหมยาตามยังก็อายุเยอะตีตีช้าช้าจีร้องมาอุศรหันเนี่ยวิวิมาปองพามยังยาเลยดีอุศรหันดีก็เอ็นจีอันเนี่ยบ่าวบีเอเชอันเนี่ยวัดท้าดีวิวิมาเอียกาท้าตัวดีเวสานเนี่ยตัวยาดีเอากาท้าท้ากูไม่ยังจ้าบีท้าท้ามาตัวรู้กูมีเวตัวรู้มันตีดีเนี่ยจะไปยังเนี่ยสั่งเลยจีรู้ใจกูข้างก้า กระเรน่าตัวเปลี่ยนเลยดิแต่ตัดเวทีเราเห็นตรงนั้นเลยมาจงบุบีทีเราหมอลารามอยู่เลยมาจงบุบีเนี่ยสิโก้เจ๊เจ๊ส่งไม่เลยยังตรงตัดตาละเอาแม่แม่เนี่ยชูเนียดิน้าน้าก็เข้าดีเทียดอมันนี่มาวิกาตันจังแต่เพียงจะน่าอีทัวร์ที่เชิงโก้ตียาดิท่าท่าดีไปจังก้าสาเส้นสายมาเป็นมาส่วนไหนละเอา ข้างนอกข้างจีเลยเนี่ยนี่รู้ไหมอุตส่าห์แต่งแผ่นท่าดีโอวิวิกาหมอนี่บงกลิ้มยี่นี่รู้ไหมยังเว้นกูเพชรชาวยี่ไม่ยากไหนดีจ้าเลยมะตุรุรอบเพชรชาวยี่หูยอาซาจีเส้นสายดีน้าเส้นปีเรตัวจีจูจะมาได้เช่นน้าลาเมอไปมีอาโกเล่สั่นเลยสามเหลี่ยวอาไปจ้าบ้าเช่น